영상이 좋으셨다면 구독과 좋아요도 부탁드립니다. 사람들은 저에게 오히려 이렇게 물었어요. 너의 꿈이 이루어졌는데, 네 꿈이 가수였는데, 그러면 너는 행복한 게 아니니? 맞아요. 행복하죠. 그러나 그 행복은 아주 잠깐의 달콤함이었어요. 그 달콤함은 그렇게 오래 지속되지 않았어요. 그런데, happiness is under your feet. 바로 달밑에 행복이 있었어요. 제가 무릎을 꿇고 하나님께 기도를 드렸을 때, 저는 그때 행복을 찾았습니다. 세상 소망 다 사라져 가도 주의 사랑은 끝이 없으니 사랑하는 이 모든 순간이 주의 힘을 나는 믿네 사랑하는 이 모든 순간이 아멘